بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ކޮންމެ މުސްލިމަކު އެންމެ ބޮޑަށް ބިރުވެތިވާން ޖެހޭ އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާ، ނަހީ ކުރައްވާފަވާ ކަމަކަށް އަރާގަނެވިދާނެތީ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާ، ނަހީ ކުރައްވާފަވާ ކަމަކަށް އަރާގެންފި ކަމުގަ ވާނަމަ، އެ ކަމުގެ ނަތީޖާ ކޮންމެސް ދުވަހަކުން އެމީހަކު ދެކޭނެކަން ކަށަވަރު. މަރުވުމުގެ ކުރިން ވެސް އެކަމުގެ ނަތީޖާ އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާނެ. އަދި ޤިޔާމަތް ދުވަސް އެބައޮތް. ޤިޔާމަތް ދުވަހުގަ ފާފަވެރިން ޢަޒާބާ ކުރިމަތިލަން ޖެހޭނެ. ބައެއް މީހުން ފާފަތަކަށް އަރާގަންނަން ވީމާ ތަފާތު އެތައް އެތައް ބަހަނާތަކެއް ދައްކާ. މިއީ ވަރަށް ކުޑަކުޑަ ފާފައެކޭ. މިއީ މާ ބޮޑު ކަމެއް ނޫނެއްނުހޭ. އެންމެ ފަހަރަކު ކޮށްލިޔަސް ރަނގަޅުވާނެ. މިކަހަލަ އެތައް އެތައް ބަހަނާތަކެއް ދެއްކުމަށް ފަހުގަ ފާފަތަކަށް މީސްތަކުން އަރާގަނޭ. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ފާފަ ކުރަން ވީމާ ފާފައިގެ ކުޑަ ބޮޑުމިނަކަށް ނޫނޭ ބަލަންވީ. ފާފަ ކުރެވެނީ ކޮން ފަރާތެއްގެ ޙައްޤުގަތޯއޭ ބަލަންވީ. ޝައްކެއްނެތް، ކޮންމެ މީހަކު ކޮންމެ ފާފައެއް ކުރިކަމުގައިވިޔަސް، އެއީ ކުޑަ ފާފައެއް ކަމުގައިވިޔަސް، ބޮޑު ފާފައެއް ކަމުގައިވިޔަސް، އެ ފާފަ އެ ކުރެވެނީ ﷲ ގެ ޙައްޤުގަ، ﷲ ގެ ޙަޟްރަތު ކުޑައެއް ނޫން. އަޅުގަނޑުމެން އެ ފާފައީ ކުޑަ ފާފައެކޭ ބުނިކަމުގައިވިޔަސް، އެ ފަރާތެއްގެ ޙައްޤުގަ ފާފަ ކުރެވޭ ފަރާތް ކަމުގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތު ކުޑައެއް ނޫން. އަބަދުވެސް އަޅުގަނޑުމެން ކިޔަނީ ﷲ އަކްބަރު. ހުރިހާ ތަކެއްޗަކާ އެއްޗަކަށްވުރެ އެންމެ ބޮޑު، އެންމެ މަތިވެރި އިލާހަކީ ﷲ އޭ. ފާފަ ކުރުމަކީ ނިޢުމަތްތައް ފިލާގެން ދާ ކަމެއް. ފާފަ ކުރުމަކީ ޢުމުރުގެ ބަރަކާތް ކެނޑިގެން ދާ ކަމެއް. ފާފަ ކުރުމަކީ ތިމާގެ މޫނުމަތީގަ ހުންނަންވާ އުޖާލާ ރީތި ގޮތް ނެތިގެން ދާ ކަމެއް. ފާފަ ކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާއަށް ދެއްވި ގުނަވަންތަކުގެ ބާރު ކެނޑިގެން ދާ ކަމެއް. ޙިއްސުތަކުގެ ބާރު ކެނޑިގެން ދާ ކަމެއް. ވީމާ ޢިލްމުވެރިން ވިދާޅުވަނީ ފާފައެއް ކުރަން ވީމާ، މިއީ ކުޑަކުޑަ ފާފައެކޭ ބުނެ އެ ފާފަޔަށް އަރާ ނުގަންނާށޭ. އެ ފާފައިގެ ސަބަބުން ތިމާ ހީވެސް ނުކުރާ ކަހަލަ ނަތީޖާއެއް ފެނިގެން ހިނގާދާނެ. އަޅުގަނޑު ކީ ފޮތެއްގަ ވަރަށް ރީތި މިސާލުތަކެއް ޢިލްމުވެރިޔަކު ޖައްސަވާ ދެއްވާފަ ހުރި. ވިދާޅުވަނީ ނިކަން ބަލާށޭ އިބިލީސް. އޭނާޔަކީ ވަރަށް މަތިވެރި މާތް މީހެއްކަމުގަ ބިމުގައިވެސް އުޑުތަކުގައިވެސް ވެގެންދިޔަ މީހެކޭ. އެހެންނަމަވެސް އޭނާގެ މުޅި ޙަޔާތުގައިވެސް އެންމެ ސަޖިދައެއް ޖެހުމުންނޭ އޭނާ މަނާވެގަތީ. އެކަމުގެ ނަތީޖާ އޭނާ ފެނިގެން ދިޔަ ގޮތް ޢިލްމުވެރިޔާ ވިދާޅުވެދެއްވަނީ ނިކަން ދެކޭށޭ. ﷲ ގެ ރަޙްމަތުން ﷲ އޭނާ ބޭރު ކުރެއްވެވިޔޭ. ސުވަރުގެ އޭނާ ޙަރާމް ކުރައްވާ، އޭނަޔާ އޭނާ ތަބާވިހާ ބަޔަކު ވަންނަން އޮތްތަން ކަމުގަ ނަރަކަ ލެއްވިޔޭ. ދެންވެސް ޢިލްމުވެރިޔާ ވިދާޅުވަނީ ނިކަން ބަލާށޭ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާގެފާނާ ދެމަފިރިކަނބަލުން. ސުވަރުގޭގަ ﷲ ތަޢާލާ ފަރިއްކުޅުވުން މަނާ ކުރައްވާފަވާ ގަހަކުން ހަމަ އެންމެ ފަހަރަކު ދާދި ކުޑަކުޑަ އެތިކޮޅެކޭ ފަރިއްކުޅުއްވީ. އެހެންނަމަވެސް އެކަމުގެ ސަބަބުން އެ ދެމަފިރިކަނބަލުންގެ ފޭރާންކޮޅުތައް ހަށިކޮޅާ ވަކިވެގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ ތިޔަ ދެމަފިރިކަނބަލުންނަށް ތިމަންރަސްކަލާނގެ މި ގަހުން ފަރިއްކުޅުވުން މަނާ ކުރައްވާފަ ވަނިކޮށް ކީއްވެހޭ ފަރިއްކުޅުއްވީ؟ އަވަހަށް ސުވަރުގެއިން ނުކުމެވަޑައިގަންނަވާށޭ. ނިކަން ވިސްނާ ވަޑައިގެން ބައްލަވާ ފާފައިގެ ނަތީޖާ ކުރިމަތިވެގެން އަންނަ ގޮތް. ޢިލްމުވެރިޔާ ވިދާޅުވަނީ ނިކަން ބަލާށޭ ޔަހޫދީން ހާދަ މަތިވެރި ނިޢުމަތްތަކެއް ﷲ އެމީހުންނަށް ދެއްވެވިޔޭ. އަދި ހޮނިހިރު ދުވަހުގަ އެމީހުންނަށް މަސްވެރިކަން ކުރުން މަނާ ކުރެއްވި. އެހެންނަމަވެސް އެމީހުން ހޮނިހިރު ދުވަހުގަ އެންމެ ހޮނިހިރެއްގަ އެމީހުން މަސްވެރިކަން ކުރީ. ﷲ އެމީހުން ރާމާ މަކުނުތަކަކަށް ލެއްވި. ﷲ އެމީހުންގެ މައްޗަށް ލަޢުނަތް ލެއްވި. ވީމާ މިހިރީ ފާފައިގެ ސަބަބުން ކުރިމަތިވާ ކަންތައްތައް. އަޅުގަނޑުގެ ނަޞޭޙަތަކީ ފާފަޔަކަށް ވާފަދަ އެއްވެސް ކަމަކަށް އަރާ ނުގަންނަމާ ހިނގާށޭ. ތިމާގެ ޢުމުރުގެ ބަރަކާތް، ޙިއްސުތަކުގެ ބަރަކާތް، ގުނަވަންތަކުގެ ބަރަކާތް، މުދަލުގެ ބަރަކާތް، ޢިލްމުގެ ބަރަކާތް، ޞިއްޙަތުގެ ބަރަކާތް ނެތިގެން ހިނގާދާނެ. މާތް ﷲ ފާފަޔަކަށް އަރާގަނެވިދާނެތީ އެކަމަށް ބިރުވެތިވުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.